สวัสดีครับพ่อแม่พี่น้อง ป้องไป มื้อนี้วันศุกร์อีกแล้วครับ ขาดผู้หนึ่ง ศุกร์นี้ เงียบเหงาแต่ว่าน่ามันไปเป็นจังใดมื้อนี้ ขาดผู้หนึ่ง ไปไสอีก พัง เราพังแล้ว ชีวิตเรา เราพังหมดแหละ หมายถึงตัวคนบ่พัง ท่อพังอีกแล้ว รถพังอีกแล้ว รถพังอีกแล้ว อุดอีกแล้ว ซ่อมแต่รถเนาะ จะว่าบ่ มื้อใดก็ได้ ศุกร์ใดก็ลาครึ่งมื้อไปซ่อมแต่รถ จักอีหยังมันสิซ่อมกะด้อกะเดี้ยขนาดนี้เนาะ เหลือแต่อย่างเดียวแค่นี้ เหลือแต่ซ่อมคนนั่นแหละ เฮาละถืกซ่อมแท้ละมื้ออื่นน่ะ ถืกโฟซ่อมบ่ เออ มื้ออื่นน่ะถืกแท้ละซ่อม ข้อหานินทาโฟเนาะ เออ นินทาโฟนี่แหละ มื้ออื่นน่ะโดนแท้ละ เพิ่นก็บอกอยู่เนาะ ห้ามนินทาเพิ่น บ่ เวลาเพิ่นบ่อยู่ห้ามนินทาเลยเนาะ ห้ามนินทาเลย อันฝากคิดฮอดลาวหน่อยเด้อนี่ คลิปนี้ คลิปนี้ฝากให้ถึงลาวแม่นบ่ เออ โอ้ย ปานนี้นอนตีพุงแล้วมั้งเนาะ แล้วๆ เลยได้งาน สบายปานหมา